역시 삼성 감사합니다. 역시 삼성을 믿은 내가 잘못 떨어뜨리지도 않았는데 벌써 이거 금이 가버리네. 폴드 6 1년도 안 됐는데 결정이 갑자기 나가버리네. 내가 이럴 줄 알고 삼성을 믿을 수가 없어서 풀보험을 들어놨죠. 삼성 케어 플러스랑 카카오 휴대폰 이런 날이 올 줄 알았지. 삼성 다음 번은 무조건 애플이다. 수리하고 후기 남기겠습니다. 야 역시 삼성. 야 수리 맡겨봤습니다. 완전 새거 됐습니다. 수리 공짜로 해주더라고요. 와 식이죠. 야, 이거 완전 새거 됐다. 옆에 기스난 것도 싹 다 완전 새거 됐다. 야 역시 삼성. 애플로 바꿀거든. 그래도 공짜로 해준다니까. 역시 삼성. 무조건 삼성. 그렇지. 완전 새거 됐다. 야 못해도 한 4년 넘게 쓰시겠다. 역시 삼성 감사합니다.